నీ కన్నీళ్ళు, నీ బాధ ఈ ప్రపంచం మరిచిపోవచ్చు, కాని నేను ఎప్పటికీ మర్చిపోను. వైష్ణవి, భయపడకు బిడ్డా. నీ జీవితం ఇంత త్వరగా ఆగిపోవడం నాకు బాధగానే ఉంది. నా ఆశ్రయంలో నీవు సురక్షితంగా ఉన్నావు. నీ ఆత్మకు శాంతి చేకూరేలా ఈ శివయ్య ఎప్పుడూ నీతోనే ఉంటాడు. నీకు జరిగిన అన్యాయం న్యాయంగా మారే రోజు తప్పకుండా వస్తుంది. ఇప్పుడు శాంతిగా విశ్రాంతి తీసుకో. ఓం నమః శివాయ. వైష్ణవి, తల్లి పెట్టిన అన్నం తినుబిడ్డా. నీ కుటుంబం నీతో ఉంది. అమ్మ, నాన్న, అన్నలు అందరూ నీ వెంటే ఉన్నారు. మళ్ళీ నీకు జన్మ ఉంటుంది బిడ్డా. చాలా త్వరలోనే నువ్వు తిరిగి పుడతావు. 100 ఏళ్ల ఆయుష్తో సంతోషంగా జీవిస్తావు. అదే నీ కుటుంబంలోనే మళ్ళీ పుడతావు. అవును ప్రభూ. నీ అన్నలు, నీ అమ్మ, నీ నాన్న అందరినీ నేను కాపాడుతాను. నీ కుటుంబం నా రక్షణలో ఉంది. నీ కన్నీళ్లు ఇక రావుంది. అమ్మా, నువ్వు పెట్టిన ఒక్క ముద్ద అన్నం వెనక ఎంత ప్రేమ ఉందో ఇప్పుడే నాకు అర్థమవుతోంది. ఒక్కసారి మీ దగ్గరకు వచ్చి అమ్మ అని పిలవాలనుంది. నాన్న చేతిని పట్టుకుని చిన్నపిల్లలా ఏడవాలనుంది. అమ్మా, నేను మీ దగ్గరే ఉన్నాను. మీరు ఏడిస్తే నాకు బాధగా ఉంటుంది. అమ్మా, నీ చేతితో పెట్టిన అన్నం తినకపోతే నాకు రోజు పూర్తవ్వేది కాదు. నేను నవ్వితే నువ్వు నన్ను చూస్తూ నవ్వేదనివి. అమ్మా, నాన్న, నేను ఎక్కడ ఉన్నా మీ కూతురుగానే ఉంటాను. నాన్న, మీరు నా మీద పెట్టుకున్న నమ్మకం నేనే పగలగొట్టాను. మీరు గర్వపడే, మీరు తలదించుకునేలా చేశాను. అమ్మా, మీరెప్పుడూ చెప్పేవారు, మేమున్నాం కాబట్టి నీకేం కష్టం రాదని. కాని నేను మీ మాటలు విని ఉంటే ఇంత దూరం వచ్చేదాన్ని కాదు.